전술이 최고의 주택, 강하면 최고의 주택. 7인승 엘리베이터예요. 영화 감상실, 어떤 방음 장치까지를 다 고려해서 완벽하게 세팅되어 있는 영화 감상실. 이쪽 외부랑 연결되어 있는 벙커 주차장, 이 안쪽으로는 스크린 골프장, 여기 온수가 공급되는 수영장, 그리고 이제 우리 집 이 규모에 걸맞는 멋진 주방. 이 안방에 딸려있는 욕실, 사우나 시설까지 갖춰놓고 있습니다.